STX 엔진 주주 여러분들 반갑습니다. 이선생입니다. 금요일 결국에 상한가를 찍어 주었죠. 그런데 이 매각설보다도 더 좋은 호재가 나왔기 때문에 제가 주말에 여러분들에게 조금 영상을 찍어 드리려고 합니다. 정말 중요한 영상인 만큼 여러분들 영상 끝까지 좀 집중을 해주시기 바랍니다. 그리고 많은 STX 엔진 주주님들이 이 영상 볼 수 있도록 구독과 좋아요 한 번씩 눌러주시기 바랍니다. 일단은 제가 오늘 두 가지 내용 설명드릴 건데, 첫 번째는 새롭게 나온 이 호재에 대해서 설명을 드릴 거고, 어제에 이어서 이 매각에 대한 정확한 내용들 추가 설명을 좀 드리도록 하겠습니다. 제가 사진을 하나 캡처해 왔는데, 이게 무엇이죠 여러분들? 핀란드에 있는 조선 엔진에 대한 기업입니다. 그런데 이 주가가 어떻게 됐습니까? 폭등을 했죠. 최근 1년 동안. 그 이유가 선박 엔진이 데이터 센터의 엔진으로 쓰인다 라는 내용이 나왔기 때문입니다. 핀란드 선박 엔진 업체인 바르실라가 미국 오하이오주 대규모 하이퍼스케일 데이터 센터를 위해 412메가와트 전력 공급 엔진을 수주했습니다. 결국에 또 한 번 이 엔진에 대한 내용이 앞으로 이 조선에만 쓰는 게 아니라 AI를 준비하기 위한 이 데이터 센터 엔진으로도 사용이 된다는 겁니다. 데이터 센터에 전력이 굉장히 많이 필요합니다. 그렇기 때문에 엔진은 더욱 수요가 늘어날 수밖에 없겠죠. 그리고 지금 이 AI를 짓기 위해서 우리나라만 데이터 센터를 짓고 있습니까? 아니죠. 방금 보셨다시피 미국이 아닌 핀란드, 이 핀란드라는 나라도 준비를 하고 있다는 겁니다. 그러면 앞으로 이 엔진에 대한 수주가 굉장히 많아지면서 실적은 어떻게 되겠습니까? 실적이 정말 좋아질 수밖에 없다라는 거고, 이 실적은 어떻습니까? 주가와 비례해서 또 한 번 상승이 나올 수밖에 없다라는 거죠. 그렇기 때문에 제가 어제 20% 상승이 나왔을 때 상한가 찍을 수밖에 없고 매도하시면 안 된다라고 말씀을 드렸습니다. 결국 월요일 이 내용을 통해서 엔진주, 이 엔진 테마가 추가적인 이 상승이 나와줄 수밖에 없기 때문에 여러분들 제가 최고의 매도 기회를 잡아드릴 겁니다. 그리고 이 타점을 좀 잡아드리기 전에 어제 매각설이 나오게 되면서 STX 엔진이 가장 큰 수혜를 받았죠. 하나 엔진, 그리고 HD, 현대 마린 엔진 등 정말 이 주가가 많이 올라왔지만 상한가를 찍은 건 STX 엔진 때문이었습니다. 지금 민수와 방산, 양 날개를 달고 비상하는 STX 엔진이 지분 매각에 사람들이 더 관심을 가지고 있다는 겁니다. 여러분들 관심이 들어왔을 때는 노를 저어야 됩니다. 그러면 STX 엔진이 주말간이든 다음 주든 언제든지 이 매각설에 대한 내용들이 나와주겠죠. 지금 아니 STX 엔진이 매각을 하는 거면 사실상 안 좋은 거 아니냐라고들 많이 하시는데, 여러분들 이 STX 엔진 시총이 얼마입니까? 현재 1.7조입니다. 이런 기업을 인수하기 위한 회사들 누가 있겠습니까? 대형 조선소, 대형 엔진사밖에 없겠죠. 그 두 곳이 어디입니까? 바로 하나, 그리고 현대죠. 하나 엔진, HD, 현대 엔진, 이 두 가지가 있는데, 하나가 지금 STX 엔진을 더욱더 원할 겁니다. 왜냐면은 STX 엔진의 경우에는 지금 K9에 들어가는 엔진까지 준비를 하고 있기 때문에, K9 어디서 생산하죠? 하나가 생산을 하겠죠. 여러분들 지난해 실적을 세부적으로 살펴보면 선박 및 발전기용 엔진을 공급하는 민수사업 부문 매출이 약 4,171억 원으로 전체의 52%를 차지했고, 이어서 K9 자주포, 엔진 등 방산 제품을 생산하는 부분 또한 39.2%로 엄청난
실적이 나왔다 라고 내용이 나오잖아요. 그래서 어떻습니까? 이 하나그룹이 STX 엔진을 원할 수밖에 없는 거는 배에 들어가는 엔진도 만들어, 아니 방산까지 하는 이 엔진도 만들어, 그러면 인수해서 우리가 자체적으로 만들면은 더욱더 저렴한 비용으로 많이 뽑아내지 않을까라는 생각들이 나올 수밖에 없다라는 겁니다. 그리고 해외 시장은 이 STX 엔진을 원하지만 보안 때문에 인수를 할 수 없는 상황이죠. 시장에서는 현재 STX 엔진의 몸값을 약 1조 원 안팎으로 추산하고 있다. 다만 국가 보안과 직결된 핵심 방위 산업체라는 특성상 해외 매각이 까다로워서 하나그룹, HD현대, S&T그룹 등 국내 대기업들이 유력한 인수 후보군으로 거론이 된다. 즉 누구든 이 STX 엔진을 인수하면은 1등 기업이 될 수 있다라는 겁니다. 그렇기 때문에 이 매각설 가장 큰 수혜를 받으면서 주가가 더욱더 이 상승 랠리가 계속 나올 수밖에 없다라는 겁니다. 제가 이런 자세한 내용들을 매일같이 좀 잡아 드릴 거고, 그리고 여러분들 감히 말씀드리는데 신고가 갱신할 때까지 매도하시면 안 됩니다. 그 이후에 정확한 수급의 흐름을 보면서 비싸게 매도할 수 있게 도와드릴 거고, 조정이 나왔을 때 싸게 매수해서 비싸게 팔 수 있는 이런 자세한 세부 내용들, 복리식으로 수익을 쌓아갈 수 있는 내용들까지 제가 매일같이 브리핑을 드리고 있습니다. 그런 만큼 함께 실시간 대응을 통해서 여러분들 수익 극대화의 대응들 준비하시기 바랍니다. 상단에 잠시 제 개인 번호 하나 띄워드렸습니다. 010-5162-6465 상단의 번호로 입장이라고 두 글자 문자 한 통 남겨주시면은 많은 STX 엔진 주주님들과 함께하는 이 소통방에 입장하실 수 있는 링크를 전달 드릴 겁니다. 링크 타고 소통방 입장하셔서 제가 드리는 대응들 꼭 받아 가셔서 여러분들 확실한 수익을 만들어 보시기 바랍니다. 혹시나 가정과 본업으로 인해 소통방 입장이 조금 어려우신 주주님들은 입장 대신 문자라고 두 글자 남겨주시면은 제가 실시간 대응할 수 있도록, 여러분들이 가정과 본업에 충실하실 수 있도록 문자로 모든 내용들 똑같이 남겨드리고 있으니까 여러분들이 편한 방식을 채택하셔서 남겨주시면 수익 극대화 되실 수밖에 없습니다. 마지막으로 제가 한 가지 선물도 준비를 또 해두었습니다. 원전. 여러분들 이 원전이라는 테마는 어떻습니까? 앞으로 정말 많은 사랑을 받을 수밖에 없는 종목이죠. 하지만 원전의 대장들, 두산에너빌리티, 우리기술 또는 대우건설 등 이 대장주들은 바닥에서 너무 많이 올라왔습니다. 그렇기 때문에 이 고점에서 우리가 매수를 해야 될까요? 아니죠. 우리는 원전 대장이 아닌 원전의 후발주자를 잡아서 세력들과 같이 선점해서 수익의 기회를 얻어가야 됩니다. 아직 선점할 수 있는 히든주 제가 여러분들에게 선물로 준비했으니까 영상 끝까지 시청하셔가지고 제가 드리는 선물 받아가시기 바랍니다. 제가 준비한 선물은 지금까지 영상을 시청해주신 찐 구독자분들에게 드리는 선물 바로 설명드리도록 하겠습니다. 트럼프 행정부 2050년까지 원전 발전 용량 4배 확대에 대한 행정명령에 서명을 했다라는 사실 여러분들 모두가 알고 계실 겁니다. 그렇다면 우리가 주목해야 될 점은 왜 원전 발전 용량을 4배로 확대했을까? 현재 전 세계에 붐을 일으킨 이 AI 산업을 사용하기 위해 데이터 센터가 증설이 되어야 됩니다. 그리고 이 데이터 센터를 사용하기 위한 전력 공급이 굉장히 많이 필요합니다. 그렇다면 데이터 센터를 사용하기 위한 이 SMR 원전과 결국에 AI 산업을 사용하기 위한 이 데이터 센터 열이 굉장히 많이 발생할 수밖에 없습니다. 원전과 AI에 공통적으로 들어가는 이 필수 기술 열처리 냉각수 여러분들에게 선물로 준비했습니다. 지금 국내적으로 세계적으로 AI 산업에 대해 미리 준비하고 있는 만큼 우리 또한 이번 종목 확실하게 잡아야 됩니다. AI 시대 데이터 센터의 미래 전력에 달렸다. 세미나 허브 데이터 센터 구축 전략 세미나
성료 고밀도 전력과 냉각 혁신, 분산 인프라 필요성을 한 목소리로 내었다. G2파워 대기업과 컨소시엄으로 AI 데이터 센터, 서버 액침 냉각 사업 진출, LG전자 외부 데이터 센터 액체 냉각 솔루션 첫 공급, 삼성물산 미국 액침 냉각 전문 기업 GRC와 전략적 파트너십 체결했습니다. 지금 전 세계적으로도 그렇고 우리나라의 대기업들 또한 이 액침 냉각, 액체 냉각 결국에 열 처리를 위한 냉각수 테마에 대해서 준비를 하고 있다는 겁니다. 냉각 관련 기술 기여도 두산에너빌리티, 한전기술, BHI, 우리기술, 우진기업보다 훨씬 더 좋은 기술력을 가지고 있는 이 회사. 그리고 여러분들 냉각 시스템 현재 너무나도 중요한 이유, 원전과 AI에 공통적으로 들어갈 수밖에 없습니다. 원전 안전의 핵심 냉각 시스템, 후쿠시마 이후 냉각 기술 재조명되고 있고, 현재 SMR 차세대 원자로에 필수적으로 들어가는 이 냉각 관련 기술 여러분들에게 바로 설명드리겠습니다. 시총 3,200억의 회사입니다. 유통비율 40%의 품절주. 여러분들 품절주가 무엇입니까? 유통비율이 적은 종목을 품절주라고 부릅니다. 그렇다면 이 품절주의 특징, 주가가 상승하는 모습을 보여줄 때 엄청나게 높이 올라가는 특징을 가지고 있습니다. 왜냐? 유통비율이 적기 때문에 적은 매수세로도 빠르게 올라간다라는 얘기입니다. 그리고 섹터, 국내 냉각 테마 대장주입니다. 기술력을 가장 많이 갖춘 대장주인 만큼 여러분들에게 예상 수익률 1000%에서 2000% 스윙 대응으로 여러분들에게 대응을 도와드리려고 합니다. 차트를 보시면 지금 박스권에 갇혀있던 이 상황에서 거래량을 동반해서 매물대 상단을 돌파해 주었고, 그 뒤에 상승과 하락, 다시 한번 상승의 추세를 이어가고 있는 종목입니다. 이 종목의 경우 우리가 쌍바닥까지 확인했던 확실한 지지라인까지 확인이 되었던 종목인 만큼 여러분들 미리 선점을 하셔야 됩니다. 지금 많은 분들이 두산에너빌리티, 우리기술, 한전기술, 많은 종목들, 원전주들에 대해서 선점을 하지 못해 배아파하시는 분들 굉장히 많습니다. 하지만 아직 주목을 안 받은 이 종목, 여러분들 아직 선점의 기회가 있는 만큼 꼭 이 선물 받아가시기 바랍니다. 이 종목 받아가시는 방법, 상단의 번호 010-5162-6465로 여러분들 냉각이라고 두 글자 문자 한 통 남겨주시면은, 남겨주신 분들 모두 제가 준비한 이 품절주에 대해서 이 종목명, 그리고 얼마에 매수해야 되는지, 얼마에 매도해야 되는지 빠짐없이 남겨드릴 테니까 이 정보들 받아가셔서 여러분들 선점하셔서 성공 투자 진행해 보시기 바랍니다. 오늘 영상 여기서 마무리하도록 하겠습니다. 감사합니다.